หน้าหนาวบ่ดีอะ บ่ชอบหน้าหนาว บ่ถูกใจ๋หน้าหนาว บางพ่องก็บ่ถูกใจ๋หน้าฮ้อน บางพ่องก็บ่ถูกใจ๋หน้าฝน ถ้ามีฝนนักเข้ามา บางพ่อง โอ้ ชอบหน้าหนาวนะ อยากหื้อเถิงหน้าหนาว เวลาหนาวมาแต๊ๆ ก็จ่มก็เดียด หนาวอย่างหนาวใบ้หนาวเหง้า บางคนก็ว่า โอ้ ชอบหน้าฝน เย็นสบายนี่ พอฝนตก ตกไปไหนปอบ่ได้ ตกใบ้ตกเหง้า เอี้ย บางคนชอบหน้าฮ้อน ฮ้อนสบาย บ่ต้องห่มผ้า โอ้ เอ๊ะ เอาไปเอามานอนเหียดแตกเหียดตัน มันก็ฮ้อนอย่างปะล้ำปะเหลือ นี่ ศรัทธาญาติโยม อะหยังจะถูกใจ๋เฮาไปทุกอย่างเป๋นไปบ่ได้ บ่มีหยังจะถูกใจ๋เฮากู้อย่าง แม้กระทั่งกับข้าวกับป๋าอาหารก๋านกิ๋นก็เช่นเดียวกั๋นเนาะ โอ้ มักลาบ มักซา มักแก๋งจิ๊น มักแก๋งป๋า มักแก๋งผัก มักแก๋งไม้ มักอาหารทะเล มักอาหารธรรมชาติ ศรัทธา กิ๋นตึงวัน ตึงวัน ตึงวัน เออ เอาไปเอามาก่ายแล้ว เบื่อแล้ว เออ บ่ถูกใจ๋แล้ว บ่มักแล้ว บ่ชอบแล้ว ก็มีหลาย ศรัทธาญาติโยมตังหลาย บ่มีอะหยังตี้จะถูกใจ๋เฮาไปทุกอย่างแล้วก็ตลอดเวลาเนาะ ทำดีตี้สุดแล้ว ถ้าบ่ได้ดังใจ๋ คนตังหลายก็อาจจะตุ๊กใจ๋ แต่สำหรับเฮาตี้ปฏิบัติธรรมกั๋นเนาะ ฟังน้ำฟังธรรมกั๋นตลอดเวลา เป๋นคนตี้สนใจ๋ใส่ใจ๋ในก๋านปฏิบัติธรรม ฮู้ตันเท่าทันความฮู้สึกของตั๋วเก่า ฮู้ตันเท่าทัน ฮู้เท่าทันความเปลี่ยนแปลงของโลก ฮู้เถิงสภาพโลกนี้ว่ามันมีเกิดแก่เจ็บต๋าย เป๋นไตรลักษณ์ เป๋นอนิจจลักษณะเนาะ อนิจจัง ทุกขัง อนัตตา เป๋นกฎของไตรลักษณ์ เป๋นกฎของธรรมชาติ เกิดแก่เจ็บต๋าย วันนี้เฮาทำดีตี้สุดแล้ว ถ้ามันบ่ได้ดังใจ๋ของเฮาก็ดี บ่ได้ดังใจ๋ของคนนั้นคนนี้ก็ดี โดยเฉพาะ เออ มันบ่ได้ดังใจ๋เฮาเนี่ย ศรัทธา บางคนอาจจะ เออ ท้อแท้ไปเลย บ่เอาแล้ว บ่เยียะแล้ว บ่ทำแล้ว ถ้าอย่างอั้นก็เป๋นคนตี้ล้มเหลวโดยตี้ตั๋วเองล้มเลิก ความล้มเหลวนี่มีสองอย่าง ศรัทธา ล้มเหลวเพราะว่าทำไปแล้วบ่ประสบความสำเร็จ เรียกว่าล้มเหลว ความล้มเหลวนี้จะเกิดขึ้นบ่ได้ถ้าคนเฮาบ่ล้มเลิก ความล้มเหลวส่วนใหญ่เกิดจากก๋านตี้เฮาล้มเลิก เปิ้นเล่านิทานหื้อฟังว่า โอ้ คือจริงบ่ใจ้นิทานนะ ศรัทธา เป๋นว่ามีบริษัทบริษัทนึ่ง ไปมีนักวิทยาศาสตร์เปิ้นสำรวจ เปิ้นบ่าก่อนนี้ก๋านสำรวจทางธรณีวิทยานะ มันบ่เหมือนสมัยนี้ ศรัทธา สมัยนี้เนี่ยใจ๊คลื่นแม่เหล็ก ใจ๊ก๋านถ่ายภาพจากดาวเทียมมาพิสูจน์ว่า โอ้ อันมีแร่ชนิดนี้อยู่ตี้หั้นตี้นี่ อยู่ตี้ไหนพ่อง จ๋ำนวนเต้าใด มีปริมาณนักน้อยเต้าใด สมัยนี้เปิ้นสามารถคำนวณได้ อย่างแร่ลิกไนต์ตี้หั้นตี้นี่มีปริมาณเต้าใด น้ำมันเนาะ ในพื้นที่นี้มีปริมาณเต้าใด นี่เปิ้นจะมี เรียกว่าภาพถ่ายทางอากาศ เป๋นก๋านถ่ายสแกนแล้วก็มาวิเคราะห์ จะฮู้รายละเอียดอย่างดีเลย ศรัทธา แม้กระทั่งถ้ำนั้นมีทอง มีอันนั้นอยู่หั้นอยู่นี่เนี่ย เอาจริงๆ แล้วถ้านักวิทยาศาสตร์จะพิสูจน์สามารถทำได้ โดยใจ๊กล้องถ่ายตางดาวเทียม ศรัทธา หรือว่าใจ๊คลื่นอิเล็กทรอนิกส์ต่างๆ ตี้สามารถจะทำตรงนี้ได้เนาะ ศรัทธาญาติ